제품은 휴대용 선풍기 중에서도 정말 작고 앙증맞은 크기의 핸디형 선풍기로 소장 욕구를 자극하는 제품인데요. 한 손에 쏙 들어오는 크기로 들고 다니기도 가방에 휴대하기도 정말 좋습니다. 손잡이에 고리도 있어서 걸어서 보관도 가능하죠. 또한 스탠드 제품으로도 활용이 가능한 제품이에요. 고리를 이렇게 뒤로 향하게 해서 세워두면 아주 작은 스탠드 선풍기로 변신을 하게 되는데요. 손잡이 바닥면은 실리콘으로 마감이 되어 있어 좀 더 안정적인 미니 스탠드 선풍기로 활용을 할 수 있습니다. 풍량은 3단계까지 조정이 가능하고 완충 시 약 3시간 정도 사용이 가능하니 외출 시 가볍게 사용하기 좋은 제품이네요. 충전 단자가 5핀이라는 점은 살짝 아쉬웠지만 5,000원이라는 좋은 가격이니 조금의 아쉬움만 있을 뿐 정말 만족스러운 제품이라 추천드립니다.